บางคนมีความเห็นว่าพระสงฆ์ไทยนี่บ่ควรสิแยกจากกันเป็นสองนิกาย ควรสิเป็นหนึ่งเดียว มันจั่งสิดี เพิ่นว่า ความหมายของเพิ่นก็หมายความว่า คันผู้ใดมาแยกเป็นสองนิกายจั่งซี้ ก็คือเฮ็ดให้สงฆ์แตกแยกกัน เป็นสังฆเภท เป็นอนันตริยกรรม กรรมหนักหั้นนะ ก็ต้องเบิ่งที่ไปที่มาก่อนได้ เพิ่นแยกเพื่อหยัง เพิ่นแยกเพื่อว่าพระสงฆ์รุ่นเก่านั่นเพิ่นเฮ็ดผิดพระวินัย แล้วมันบ่สามารถสิไปแก้ไขได้ เพราะว่ามันฝังรากลึกลงแล้ว ร.4 ก็เลยแยกตัวออกมา เอิ้นเป็นอันธรรมยุตนิกาย ต่อมาก็ลูกชายของเพิ่นคือสมเด็จมหาสมณเจ้านี่ ก็ได้มาแปลหนังสือที่เป็นภาษาสันสกฤตนี่ออกมาเป็นตำรับตำรา สอนพระให้เข้าอกเข้าใจในพระวินัย ตลอดจนญาติโยมก็มีเข้าอกเข้าใจในเรื่องของศาสนานี่หลายขึ้นกว่าเก่า ดังสุดๆ ตอนสมัยหลวงปู่มั่นหลวงปู่เสา ออกปฏิบัติเลย ไปนำป่านำเขาจนสำเร็จเป็นพระอรหันต์และ มีลูกศิษย์ลูกหาเต็มบ้านเต็มเมือง นี่ สิว่าเป็นสังฆเภท ยุยงสงฆ์ให้แตกกันนี่ มันบ่ถูก เพราะว่าเพิ่นบ่ได้ยุบ่ได้แย่เด้ หนำซ้ำยังเฮ็ดให้ศาสนาของพระพุทธเจ้านี่ ดีขึ้นกว่าเก่า เจริญขึ้นกว่าเก่า ไคกว่าสิปล่อยให้มันตกมันต่ำจั่งซั้นนะ